అందరికీ నమస్కారం. వెల్కమ్ బ్యాక్ టు మదర్స్ కిచెన్. ఇవాళ మన స్పెషల్ పొటాటో స్మైలీస్, ఎస్పెషల్లీ చిన్న పిల్లల కోసం అండి. ఇవి చూడగానే నవ్వు వస్తుందా మీకు కూడా? పిల్లలు కూడా చాలా ఇష్టపడతారు, సరదాగా ఉంటుంది వాళ్ళకి తింటుంటే కూడా. మరి తయారీ విధానాన్ని చూసే ముందుగా ప్లీజ్ సబ్స్క్రైబ్. దీనికోసం ఉడకపెట్టిన ఆలుగడ్డలు తీసుకున్నాను 2, అవి గ్రేట్ చేసి పెట్టుకున్నాను. బ్రెడ్ క్రమ్స్ కూడా అవసరం, అట్లానే కార్న్ఫ్లోర్ కూడా అవసరం. ఒక మిక్సింగ్ బౌల్లోకి మనం గ్రేట్ చేసి పెట్టుకున్న ఈ పొటాటో వేసుకొని దానిలోకి బ్రెడ్ క్రమ్స్ కూడా వేసుకోవాలి. దీనికి పర్టికులర్ కొలత అంటూ అవసరం లేదు, అది టైట్గా ఉండాలి పిండి, దానికి సరిపడా అట్లానే కార్న్ఫ్లోర్ కూడా 3-4 టేబుల్ స్పూన్స్ వేసుకోవాలి. కొద్దిగా చిన్నపిల్లలు కాబట్టి కొంచెం కారం, టేస్ట్కి సరిపడా సాల్ట్ వేసి చేతులకి ఆయిల్ అప్లై చేసుకొని దీన్ని బాగా మిక్స్ చేసుకోవాలి. దీని వాటర్తో పని లేదు, ఆ పొటాటోస్లో ఉన్న తేమతోనే ఇది బాగా గట్టిగా ఉండేలాగా కలుపుకోవాలి. ఎంత కావాలంటే అంత వేసుకొని కలుపుకోవాలి. దీనికి లెక్క అంటూ అవసరం లేదు, బాగా టైట్గా ఉండాలి ఆ పిండి. ఇలా కలిపి ఒక 1 అవర్ నాననివ్వాలి. 1 అవర్ నానిన తర్వాత కాస్త గట్టిపడింది, ఇంకా చూసారు కదా, ఇట్లా గట్టిగా ఉంటేనే అవి మనకి కాస్త క్రిస్పీగా వస్తాయి. ఇప్పుడు ఈ పిండిని చిన్న ముద్దలుగా చేసుకొని రొట్టెలాగా చేసుకోవాలి. కాస్త మందంగా చేసుకోవాలి. ఆయిల్ అప్లై చేసి చేసుకుంటే మనకి ఈజీగా వస్తుంది తీయడానికి. ఇలా స్ప్రెడ్ చేసిన తర్వాత రొట్టెల కర్ర తీసుకొని ఇంకొంచెం పలుచగా చేసుకుందాం. మరీ పలుచగా ఉండొద్దు, అన్ని వైపులా కాస్త లెవెల్గా చేసుకొని కాస్త మందంగానే ఉండాలి. ఇప్పుడు మన ఇంట్లో ఏమన్నా స్టీల్ గ్లాసులు కానీ డబ్బాల మూతలు కానీ ఉంటే వాటితో మనం ఇప్పుడు రౌండ్ షేప్ కట్ చేసుకోవాలి. పిండిలో ముంచితే అంటుకోకుండా ఉంటుందని అట్లా డిప్ చేశాను. ఈ విధంగా రౌండ్ షేప్ చేసుకోవాలి. ఆ తర్వాత అదంతా తీసేసి మళ్ళీ మరొకసారి ఆ విధంగా మనం రొట్టెలు చేసుకుంటూ ఉండాలన్నమాట. మళ్ళీ ముద్ద చేసుకొని మళ్ళీ రొట్టె చేసుకొని ఇట్లా రౌండ్ షేప్ చేసి పెట్టుకోవాలి. ఇప్పుడు వీటికి మనం ఇప్పుడు ఐస్ ప్రిపేర్ చేద్దాము. మన ఇంట్లో స్ట్రా ఉన్నా కానీ లేదంటే స్కెచ్ పెన్స్ లాంటివి ఉంటే కూడా ఈ విధంగా ఐస్ ప్రిపేర్ చేయాలి. వాటికి ఈ విధంగా ఐస్ పెట్టేసి, ప్లాస్టిక్ స్పూన్ అయితే మీకు ఆ స్మైలీ అనేది అది మంచిగా వస్తుంది, ఆ షేపు అవి స్మైల్ చేస్తున్నట్టుగా. చూసారా ఎంత బాగా వస్తుందో? ఈ విధంగా ప్లాస్టిక్ స్పూన్స్ ఉంటే యూజ్ చేయొచ్చు. ఇప్పుడు వీటిని ఫ్రీజర్లో పెట్టేద్దాం. ఒక 1 అవర్ వరకు ఫ్రీజర్లో పెట్టి ఉంచాలి, అప్పుడు గట్టి పడతాయి అన్నమాట, షేప్ మంచిగా వస్తుంది. ఫ్రీజర్ నుంచి తీసిన తర్వాత చూడండి అవి ఎంత గట్టిగా ఉన్నాయో. మనం స్టోర్ చేసి పెట్టుకోవచ్చు, ఎప్పుడు కావాలంటే అప్పుడు కూడా ఫ్రై చేసుకోవచ్చు. మీడియం ఫ్లేమ్లోనే ఫ్రై చేయాలి, లేదంటే మాడిపోతాయి. హై ఫ్లేమ్లో ఉండద్దు, కొంచెం ఎక్కువసేపే ఫ్రై చేసుకోవాలి కరకరలాడాలంటే. బాగుంటాయి, చిన్నపిల్లలకి సరదాగా ఉంటుంది, వాళ్ళు తింటుంటే కూడా ఇష్టపడతారు, టేస్టీగా ఉంటాయి. ఎక్కువ కారం కూడా ఉండవు కాబట్టి మంచిగా ఉంటాయి. పిల్లలు పెద్దలు అందరూ తినొచ్చు. సో మీరు కూడా ట్రై చేయండి, టేస్ట్ చేయండి, మీ కామెంట్ని పోస్ట్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.